ขายกล้วยสาบก่อน ขายกล้วยสาบจังสิเดินทาง อยากไปใสคะ เดินทางหาผู้เสี่ยว เดินทางหาผู้เสี่ยวก็มีเสี่ยว แต่ว่าบ่ได้เห็นหน้ากันเหิงแล้วมันคิดฮอด มันคิดฮอด บ่ได้เห็นหน้ากันเหิง โอ้ย ตื่นเต้นได้สิเจอหน้าผู้เสี่ยว พี่น้องเอ้ย เป็นปีอะบ่ได้เจอกันนั่น ปีแล้วบ่ไหว มันรู้สึกตื่นเต้น ปีแล้ว ได้ ปีกายนี่เลย บ่แม่นหยังดอกพี่น้อง กับปี ได้ๆ ก็สิได้ไปเจอหน้าเจอตา ก็สิไปเล่าเลย บ่ให้มื้อ ให้อยู่งานผูกแขนจังมื้อเนาะพี่น้อง สวัสดีเด้อพี่น้อง เมื่อกี้นี่พี่น้องข่อยตกใจเบิด คิดว่าโทรมามีเรื่องหยัง เฮ็ดหน้า อุตส่าห์ว่าบ่อยากไปรบกวน ให้เพิ่นอยู่กันสองต่อสอง เออ แม่น เพิ่นบอกว่ามาให้กำลังใจแหน่ เพิ่นว่า กำลังใจ บ่ได้เห็นหน้ากันเหิงเลย คือขี้คุยคักแท้ เพิ่นว่า บ่ได้ขี้คุยเด้อ ข้อยก็อยากเปิดโอกาสให้เจ้าอยู่กันสองต่อสอง แม่น อยากให้อยู่กันสองต่อสอง กันสองคน ใช้ชีวิตกันอยู่สองคนซะก่อน เขาบอกว่าไปให้กำลังใจแหน่ เพราะว่า เอ้า มีของอยู่ของกิน คือว่าให้ไปให้กำลังใจ ให้กำลังใจแนวใด ต้องการกำลังใจ เพราะว่า กำลังใจก็หลายกะโด เอฟซีคอมเมนต์ก็มีแต่ให้กำลังใจ เป็นร้อย 200 ต้องการกำลังใจหยัง คนอยู่ด้วยนะ ข้อยแห้งแล้ว บ่ได้มีกำลังใจ ยังบ่มีผู้ใดให้กำลังใจข้อยเลย งานข้อยก็สิฮอดมาล่ำมาล่ำอยู่ ยังบ่ได้ให้กำลังใจ มีแต่เอื้อยบัวนี่แหละ ลงมากำลังใจแต่ในเฮือนเอื้อยบัว นี่ ลงมาเอากำลังใจแต่ในเฮือนสองเสาเพิ่นนี่แหละ แต่เป็นกำลังใจอันน้อยๆ อันริบหรี่ริบหรี่เนาะพี่น้อง น้าสาว สิไปอยู่ เออ แน่ๆ พ่อเสี่ยวข่อยชวน ฮะ พ่อเสี่ยวข่อยชวนเจ้า พ่อเสี่ยวใส หึ พ่อเสี่ยวใส เอ้า พ่อเสี่ยวในเมือง ให้ไปให้กำลังใจ หายเดี๋ยว ธรรมดา เพิ่นเฮ็ดหยัง พ่อเสี่ยวข่อย เพิ่นเฮ็ดหยัง ปิ้งย่าง ปิ้งย่าง มาตำส้มตำให้กินแหน่ เพิ่นว่า เหิงแล้วบ่ได้เห็นหน้าเห็นตากัน อยากเจอ อยากไปนั่งเม้ามอยกัน มันคือสุกไว ทำไปทอดกล้วยแล้วเพิ่นสิไป เอ้า ข่อยสิได้ไปก่อนแล้ว เพิ่นว่าให้ไปเดี๋ยวนี้ เดี๋ยวนี้ เพิ่นว่า ให้มาเดี๋ยวนี้ เดี๋ยวนี้เด้อ เพิ่นว่า บอกว่ามื้อแลงก็บ่ได้เด้อ ให้มาเดี๋ยวนี้ เป็นหยังคือมื้อแลงบ่ได้ จัก มาโลด บ่ให้เฮ็ดหยังดอก มานั่งสะแตกโลด เสี่ยวว่า ข่อยไปซื้อน้ำมันมาทอดกล้วยก่อน โอ้ย โอ้ย เขาบ่ได้ชวนเจ๊เจี๊ยบ ทั้งนั้นเมื่อกี้เราก็บ่ได้มีชื่อเจ๊เจี๊ยบ พระเจ้าสิไปเฮ็ดหยัง บ่ได้ไปแล้ว บ่เข้า เฮ็ดบ่ บัดนั้นเขาเฮ็ดคือเขา เออ เจ้าคือพานเขานะสาว เขาอยู่แล้วมันบ่ได้ พานล้อ เจ้าน้อยอันใหม่มา เป็ดเลย เบิ่งนี่ มัน ข่อยก็บ่ถนัดแต่พานน่ะ บัดเราพานนั่นน่ะ เราเฮ็ดน่ะ กูจะเกี่ยวมันจะของเนาะ มันถนัด มันซ้ำซ้อนหมดเนี่ย ผมมันรัก เจ้าสมว่ามีพรสวรรค์ทางด้านนี่ เบิ่งแหน่พานก็ได้ ถนัดแล้วนะ ก็จับกล้วยดี คันย่องแน่นะก็บ่ได้ สั่นกันอยู่เด้อ จับกล้วยนั่นก็เก่งๆ พุ่น ไปซื้อน้ำมันมาแล้วก็มาตั้งกระทะก็พอดีแล้วก็มานี่ ล้างขา พานไปนั่ง เออ เรา เฮ้ย เราผัดมาลุงแม่ไว้จักปีนะ จักขวบ มันเละเลยจะเอา 50 ต่อ มาลุงแม่ไว้ 52 ขวบ ไปซื้อ สุกกระทอด ขอบอกจะเอาเป็นแกลลอนใหญ่อะนะสาว มันบ่มี นี่มันคือ ซ้ำนี่มันมี ข่อยไปซ้ำขวดน้ำนั่น อยู่ในใส ในห้างเจ๊นางนั่นแหละ ข่อยไปมื้อนั้นข่อยก็เห็นเลย โอ้ มันเป็นน้ำมันถั่วเหลืองอะนะ ดำไว้ เออ โอ้ แบบนั้นบ่ บ่แม่นน้ำมันปาล์ม ที่เอามาทอดคือน้ำมันหยัง น้ำมันปาล์ม แล้วก็ นี่ แพงพร้อม น้ำมันถั่วเหลืองนะ มันจะแพงกว่าน้ำมันปาล์ม หักดำไว้ หักดำไว้เนาะ แม่น โอ้ แม่น น้ำมัน ไหมไว้ ดำไว้ อยู่ในร้านอาหารนักเรียนส่วนมากเขาใส่กันน้ำมัน น้ำมันปาล์ม น้ำมันปิดเป็นปิดอะไรบ่ นั่นแหละ น้ำมันปาล์มบ่ อ๋อ จะมีน้ำมันปาล์มกับน้ำมันถั่วเหลือง สอง ส่วนมากเขาบ่ใส่น้ำมันถั่วเหลืองคือเว้าได้ เออ ก็บ่ค่อยเห็นเลย จะมีแต่พวกผัดกินนำเฮือนนำซานได้ใส่น้ำมันถั่วเหลือง คือว่าแล้วมันดำไว้คือจะเว้านั่นแหละ เพิ่นสิทอดอยู่ไสตกลงนี่นะ สิดังไฟถ่าเพิ่น เอาออกมาหม่องเป็นหยังให้เรา เอาไม้นี่บ่ มันก็ห่มอยู่ แล้วมันก็บ่มีลมนำใดมื้อนี่ บ่มีลม ตึงอยู่ยังวะน่ะ บ่มีลม ไปดังไฟให้เราเฮ้ย แล้วก็บวชอะ เจ้าบ่ได้เซียนคือเราใด แม่น เล็บข่อยยาว อีหยังผัดมาลุงในวัย 50 กว่าเนาะ ยอมลาวอยู่ใด น้าสาวข่อย แต่ว่าเฮ้ย พี่น้องว่าจังใด พี่น้องว่าสิให้ลาวพักอยู่ ลาวว่าลาวเอาล็อตนี่ออกเบิดนี่ ถ้ามีพี่น้องเขามาอุดหนุนเบิดนี่ คันซั่นก็ซุมเจ้าอุดหนุนลาวทีละน้อยเด้อ บ่ให้ลาวนอน อย่าให้ลาวนอน อุดหนุนลาวทีละน้อย เออ ฟังพี่น้อง บ่แม่นหยังดอกที่ว่าให้ซุมเจ้าอุดหนุนนี่ บ่แม่นหยังดอก อยากไปแหย่ไข่มดแดง ซุมเจ้าบ่อยากเห็นซุมข่อยไปแหย่ไข่มดแดงบ่ คันซั่นก็อุดหนุน ให้ลาวใส่ชุดงามๆ เข้าไปใส่ฮังมดแดงพุ้น ใส่ชุดบิกินี่ ใส่ชุดบิกินี่ คันซั่นก็อุดหนุนเข้ามาเด้อ มื้อนี้เด้อ อุดหนุนเข้ามาให้มันเบิด โดดน้ำยังบ่ได้เห็น ให้นางกิน เออ ให้นางกิน อย่าว่าบิกินี่ไปแหย่มดแดงกระเป๋านางแน่ เอามันปีนไปข้างล่างได้ใส่ อยากไปแหย่ไข่มดแดงแฮงแหม ก็เลยอยากให้เพิ่นปล่อยล็อตนี่ออกให้เบิดนี่พี่น้อง ก็สิให้เพิ่นพัก จะได้ไปแหย่ไข่มดแดงมื้ออื่น เพราะว่ามันเลิกลมแล้วพี่น้อง จักหน่อยเขาสิไปแหย่เอาเบิดก่อน อันแม่น้องโชคไปก่อน น้องโชคสิป่วยอันเด้ ได้อยู่บ่ เพิ่นว่ามันไข้แล้ว นั่น เว้าแฮง กับลุงพรนี่ เว้าแฮงอยากไป เบิ่งแน่อยากไปเด้ เฮาย้านเขาไปหาเอาเบิดก่อนเฮา เอื้อยบัว นั่นแหละ แถวนั้นน่ะ เพราะว่ามันป่าน้อยเนาะ นาป้าบัวนี่พี่น้อง ป่าน้อยได ป่าบ่ใหญ่ได แหย่มา แหย่มาให้เอื้อยบัวแกงให้กินพี่น้อง แกง ไปได้ ใส่ใบผักบัวเนาะ ได้ดอกผักบัวเนาะ ใส่ปลาแฮงแซ่บเนาะ โอ้ยอยากกิน เอาปลาในน้องเขามาแกงใส่ ปลาขอ พี่น้อง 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 เออ เคลียร์ออกให้เธอให้มันแล้วล็อตนี้ก่อน เคลียร์ออกให้ลาวแน่ เพราะว่ามันจังใดมันก็ได้มา จักสิได้จักถุง มันสิสุกแล้วนี่ มันสิสุกเบิด พี่น้อง มันสิสุกคาหน่วยแล้วนี่ เหลืองแล้วนี่ เหลืองเบิดเลยได้นะ เหลืองเบิดเลย คือจบเลยนะจ๊ะ มันเหลืองเบิดเลย หักแซ่บจะได้แนวนี้นะ สวรรค์ก็ให้ไปกินปิ้งพี่น้อง บ่ทันละไปจักเทื่อ เพิ่นว่าถ้าบ่ไปมื้อนี้เพิ่นสิสละสิทธิ์ เพิ่นว่า ให้ไปนั่งกินปิ้งย่าง มากำลังเปิด เพิ่นว่า โอ้ย ก็สิไปแวะกินเลยพี่น้อง แล้วก็ไปแวะจ่ายเงินค่างัวเลย มื้อแลงพี่น้อง ให้อ้ายจ้างอ้ายพร บ่จ้างดอก จ้างนั่นแหละ มันก็ไกล เออ ค่าน้ำค่าในอีกเนาะ เออ สิว่าจังใด เว้าบ่เป็น หา เออ เว้าง่ายๆ อะ หาอ้ายพร เออ กัดให้ค่าน้ำค่าในเพิ่นอยู่ดอก ไปเอาให้พี่น้อง เพราะว่าเฮือนรถลาวสูงเด้ แม่น ตอนแรกเว้ากันไว้ว่าสิจูง โอ้ย ให้จูงลัดถง แม่เสี่ยวตุ้ยก็บอกว่าให้จูงลัดถง ไกลได้พี่น้อง จากบ้านอัตติมาพี่ เออ ห้วยไก่ ไกลได้เอื้อยบัวเนาะ 3 กิโล ผ่านหมู่บ้านหนึ่งพู้น ฮอดแล้ว 3 กิโล คันบ่กล้วย ข้อยยันกล้วยอีก จากบ้านข้อยไปบ้านอำมาลาก็ 6 ได้ เออ มันขอนไปเลยเด้ ลาวลดให้อยู่ จักแล้ว บ่ลดก็เฮ็ดอะไรซะ หมู่ว่าซ้ำนั่นก็ซ้ำนั่น ตามมาเลยเนาะ เฮาก็จะได้ เฮาก็สิไปหา ไปหาหลายเด้ ตอนเป็นงาน ตามก็มันบ่มี 16,500 พี่น้อง เอาโลด เพราะว่ากูมื้อนี้เวียดกำลังแล่น เขาว่าเวียดแล่นหางัวอยู่สนั่นหวั่นไหวอยู่แล้วพี่น้อง เขาว่าเขาไปซื้อจากฝั่งไทยกะ มันมีงานอีหยัง ลงมา เขาสิมีงานอีหยัง สิเขาสิหาใส่ตุ๊จีนอีหยังนี่หรือเปล่า เวียดเข้ามาแล้ว ราคางัวราคานี่ นะ เออแล้วเนาะ มันหมูมันคือสิลงอีกแหละ เขาก็ว่าสิขึ้น ขึ้น มันลงอีกแหละ เอาอย่าฟ้าว เมื่อยนำเด้ ให้หมูเจสี ให้ได้ขายซะก่อน ให้มันได้ราคานะหมู สิขึ้นสิลงก็ได้เนาะ สรุปมันขึ้นเท่าใดล่ะตอนนี้ เห็นเขาว่ากัน มันลงมา 40 ลง 38 อีกแล้ว เอาอีกอะ อ้าว แล้วสรุปซุมเฮาสิได้ขายเดือนหยัง ก็แล้วงานพุ่นแหละ หลังงานพุ้น จักสิว่าจังใดพี่น้อง หมู นี่แหละ มัน บ่เป็นไปเป็น เขาว่า เสียไปเฮ็ดแนวใหม่แหละ ลงทุนแนวใหม่แหละ เอาเป็ด บ่รู้แล้วขนาดไหน เฮ็ดเอาเป็ดเอาไก่ลงซะ ถ้าแม่นว่าหมูมันบ่ไป บ่รุ่งแล้วก็พี่น้องก็หาตะข่ายมาใส่ แล้วก็เอาไก่ เลี้ยงไก่ซะ เลี้ยงไก่เลี้ยงเป็ดขายซะบัดนี้ เนาะ มันก็สิได้ลงทุนน้อยกว่าหมูเด้ หมูนั้นบ่คุ้มนะเฮา เนาะ มันโลละ 100 คิดเบิ่ง โลละ 100 เฮา ตลอด แม่น คิดเบิ่ง เฮาเอาหัวอาหารเข้ามาแต่ละเทื่อมันบ่แม่นน้อยๆ บัดราคาหมู นี่แหละ มันบ่มีขึ้นมีลง โลละ 100 ย ปีใดปีใดก็ได้ ยามไก่ เนาะ จุด 120 เออ 120 ยามนา ไก่น่ะไหน เมื่อยเด้อพี่น้อง เป็ดน่ะมันเป็นราคา เฮ็ดหยังมันก็คือบ่พอได้พอดีคือชาวบ้านชาวช่องเขา คือว่าแหละ คนที่เขาเลี้ยงมาแต่เฮิงๆ ดนๆ เขาก็อยู่โตเขาเด้ เขาอยู่คงที่ ต่อให้หมูมันราคาบ่ แสดงว่า บ่สูงมันก็ เบียนสัตว์ใหญ่ ซิกเซียนหา มันต้องมีสักอันแหละที่เข้ากับอันเฮาได้ นั่น ก่อนจะบ่เพิ่นสิบอก เจ้าก็มาฝึกเอาสูตรนี่เฮ้ย กล้วยสาบนะสาวนี่ มีแต่ถุงละ 10 บาทได้ สองบ่ลูก หมากหมูเบิดเลยไอ้บัว หมู่บ้านเพิ่นพาขายถุงละ 10 บาทได้ขายเฉย เบิด ใครอะ หมากหมูหน่วย 60 บาทเนี่ยเพิ่นซื้อ เพิ่นเอามาผ่า 60 เออ เพิ่นเอามาผ่าขายต่อ ผ่าแช่ตู้เย็นนะ หมู่บ้านขายเบิดเฉย โพนพี่น้อง นางฟ้ากล้วยสาบไปซื้อน้ำมัน ใส่สินขับรถ มันบ่พึ่งเวิบพึ่งเวิบอยู่ได้ทางเขา เขาเฮ็ดทางบ่ เขาแซวจะอยู่นะสาว นั่น บ่งามไปปานนี้บ่แซวก็เสียเที่ยวปานนั้นแล้ว นั่นเด้ หรือว่าไปให้เขาฮะ ไปหลีกอยู่บ่ บ่ทันละดังไฟส่ำใด เอาแม่นบ่ สิทอดอยู่หั่นบ่บัว นี่แหละ แล้วก็พักเบรก แล้วก็พักเบรก สิบ่เอากล้วยเขาแล้วพี่น้อง สิได้ไปหาอย่างอื่นให้นางพักก่อน หาหยังก็บ่ได้ขาย เบิดนี่มันสิได้จักถุงบุบ่ฮู้พี่น้อง คนละ 500 เข้ามาโลดพี่น้อง คันแม่นว่าเนาะ คันคือสมัยตะกี้เนาะบัว มันป่าใหญ่คือตะกี้เนาะ ไปหาแหย่หาหยังเลยกะ คุมื้อมันบ่มีป่าเลย ยัดเยียดพี่น้องอีกละ แต่ละมื้อ พี่น้องบอกว่า เลิกทำซะเถอะ ไม่ยาก ทำกล้วยขายนี่ยากกูอีกแล้ววันนี้ มองเฮาไปคั่วนะครับ ในหม่อง อันนี้ยังไม่ได้แหย่ ยังไม่ได้ไปคล้องกระป๋อมเลยนะ กระป๋อมกันมาทันไปคล้องพี่น้อง เพราะว่า นี่ค่ะ ซุมนางยังบ่ทันลงมา มาหลิ้นน้ำแน่นาง มากินปิ้งย่าง สิบ่ไปเป็น กทม. บ่ ปิ้งย่างกะของสวัสดิ์นั่นแหละ เพิ่นว่าเพิ่นสั่ง พ่อเสี่ยวสั่งนั่น พ่อเสี่ยวเสือนั่น เพิ่นสั่งปิ้งย่างพี่น้อง โอ้ย เพิ่นโทรมาชวน มื้อนี้ก็รู้สึกตื่นเต้นอยู่พี่น้อง ข้อยย่านดราม่า สิไปดีหรือบ่ไปดีพี่น้อง ซุมเจ้าอย่ามาว่าข้อยได้ เพราะว่าเขาชวน เขาชวน เออ ผู้ที่จ้องสิเตรียมหัวโปรมือถ่ากดดราม่าเนี่ยก็ หลาย ก็มีหลายอยู่ เพิ่นโทรมาชวน แม่นหยังดอกพี่น้อง มื้อนี้ก็ตกใจอยู่ได้ล่ะ โทรมาจ๊ะเอ๊ะ บอกว่ามาเล่นนำแน่พ่อเสี่ยว ใส่เมียเจ้า ที่บ่ได้ไปก็ดราม่านั่นแหละพี่น้องเอ้ย เพิ่นว่าให้ไปนั่งกิน ให้ไปตำส้มต้มส้มตำให้กิน เพิ่นว่า เพิ่นต้องการกำลังใจ เพิ่นว่า ขอกำลังใจแน่ เพิ่นว่า มาให้กำลังใจแน่ โอ้ย กำลังใจอะไรคะ คนข้างๆ ก็กำลังใจดีอยู่นะ กำลังใจอะไรคะ กำลังใจ กำลัง จักว่าโทรไปฮอด มีข่าวดีบ่จักเฮ้ย งาม งาม เล็บกูแล้วสิเบิด พอหลังจากอัปเดตแล้ว แล้วมันก็เป็นอันนี้จะเรียกให้หมอกดมองไหนกันเนี่ย พวกแกน้ำมันผู้เฒ่าใส่โทรศัพท์นี่ล่ะพี่น้อง เอาอีกแล้ว ปิดไง กดปิด เออ ปิดเวอร์ชันเก่า บ่ มีแต่ มันเขียนอะไร กดปิดเอา อ๋อ โอเค ใส่แล้วจ้ะ ส่วนของเอื้อยบัวเพิ่นมีแผนว่าสิไปแจกให้เด็กนักเรียนพี่น้อง แต่ว่ามันนักเรียนมันเกินงบของเอื้อยบัว เฮ็ดไง เออ เกินนั่นออเดอร์ จ้ะ ก็ไปนำกันเนาะ มีดนะ เช็ดมีดเหรอ อะไรเช็ด ถ้าสิไปแจกให้บัว เฮาก็ไปนำกัน ก็นั่นแหละ มันเกิน นักเรียนมีอยู่ 70 คน ครูเพิ่นว่า แต่ตอนนี้ได้ ได้ 50 ได้ 50 มันได้ ยังอีก ขาดไปอยู่ 20 ถุง ยังอีก 20 เนาะ มันบ่ทั่วกัน มันสิมองหน้ากันติเด็กน้อยนักเรียนเนาะ มันต้องให้ได้คู่คนแหละ ต้องเลย เออ มัน มื้อเฮาไปแจก เฮาก็ต้องให้ได้คู่หั่นเด้ซะ เออ 70 คู่นำหั่นเด้ เนาะ เฮาได้ไปนั่นนะ เอาไปสัก 80 ซะ เพื่อว่ามีคน ของป้าบัวนะพี่น้อง เพื่อว่าเขาเห็นเฮาไปแจกแล้ว ชาวบงชาวบ้านเด้ซะ เขามารับลูกรับหยังเขา โรงเรียนบ่อนป้าบัวอยากไปแจกเพิ่นค่อนข้างสิบ่มีคนเข้าถึงด้อยพัฒนาในจักหน่อยหั่นนะเนาะ มันผู้ใดก็บ่ค่อยเว้าถึงหั่นเด้ แต่ว่าป้าบัวพัดเมื่อก่อนน่ะ เคยอยู่ในบ้านตัวนั้นหั่นเด้ โอ้ย เจ้าเคยอยู่หั่นบ่ เคยอยู่หั่น เคยไปเข้าโรงเรียนอยู่หั่น อ๋อ ปีหนึ่ง แต่ยังน้อยนั่น เก่าโรงเรียนบักนุช เก่าโรงเรียนน้องนุชนั่นแต่ว่า เออ อยู่ในป่า มันบ่ได้อยู่ในอันนั้นเด้ แล้วป้าบัวแล้วมีความคิดว่าอยากไปแจก โอ้ 70 คนก็ถือว่าหลายอยู่ได้ล่ะ หลายแล้วมัน ฮอด ก็ 5 เก่าโรงเรียนใหญ่อยู่ เออ มันฮอด ป.5 ฮอดแต่ ป.5 เอาใส่ล่ะ ยังเตรียม ยังเตรียมอุปกรณ์ ร้อนร้อน มื้อวานนี่อันทอดแต่โตนั้นแต่ว่าแล้วที่เพิ่นเฮ็ดวันก่อนน่ะ อันนี้มีแต่อันที่เฮาปอกมื้อวานบ่ บ่ แม่น อ๋อ ตัวเฮาปอกวานนี่แหละ มื้อแรกก็ต่อยนะจ๊ะ มื้อแรกก็ต่อย มันติดนะพี่น้อง อยากสนับสนุนบ้าง สั่งได้ช่องทางไหนคะ เอ้า สะดวกที่สุดคะ หมายถึงกล้วยฉาบใช่ไหมเอ่ย ก็นี่แหละน่าจะ หมายถึงอะไรคะ อยู่ใน ติดต่อทางเจ๊สีก็ได้เด้อพี่น้อง หรือว่าทางเอื้อยบัวก็ได้ อยู่ในคอมเมนต์คลิปที่แม่บัวคุยกับน้องบอย พี่น้องหมายถึงกล้วยฉาบหรือว่าอยากไปสนับสนุนน้องบอยล่ะพี่น้อง หรืออยากสนับสนุนเผลอบ่ หรือว่าจังใดเนาะพี่น้อง ทักเฟซ ทักเฟซ ทักเฟซเข้ามาเลยพี่น้อง อยู่หน้า เฟซเอื้อยบัว อยู่หน้าช่องเข้าไปเบิ่งได้จ้ะ เฟซป้าบัวมีเบอร์โทรเรียบร้อย แม่น้องบอยเห็นแต่ว่าเฟซ อยู่หน้าช่องแม่น้องบอยบ่ เฟซสิเป็นบัวภูมิมาเทศ อ๋อ เดี๋ยวสิขึ้นให้อยู่ในหน้าช่องนั่นแหละพี่น้อง กดเข้าไปดู กดเข้าไปดูในหน้าช่องแม่น้องบอยได้เลย จ้ะ อย่าไปห้อง จังใดก็ขอบคุณเด้อทุกกำลังใจเนาะที่มีให้กันเสมอมาเนาะ ที่บ่ถิ่มบ่ปาซุมเฮาเนาะพี่น้องเนาะ จ้ะ ถ้าบ่มีพี่น้องคือสิมีวันนี้ล่ะพี่น้อง แม่น แม่น จ้ะ กำลังใจเล็กๆน้อยๆเนาะพี่น้องเนาะที่มีให้กัน แล้วก็ขอบคุณทุกๆคอมเมนต์นะเนาะพี่น้อง อาจสิช่วงนี้อาจสิบ่ได้ตอบไวเนาะพี่น้อง แม่น ป้าบัวคือกันพี่น้อง ช่วงนี้อาจสิตอบคอมเมนต์ช้าก็บ่ว่ากันเด้อพี่น้องเด้อ แต่ว่าอ่านทุกคอมเมนต์เนาะพี่น้องเนาะ เห็นทุกคอมเมนต์เด้อพี่น้องเด้อ เพราะว่าเฮา อย่า เอาเวลาที่เฮา อย่ามาว่า ผ่าว่าบ่าวลีโอเด้อ สนใจพี่สนใจน้องคือเก่าคือเดิมแล้ว แม่น จ้า แม่น แต่ว่า แม่น บ่ทันได้ตอบป้าบัวคือกันตั้งแต่เมื่อวาน ไปพี่น้องมาลุ้นกันมื้อนี้ว่าเฮาสิไปไสทางใด ไปเหนือไปใต้เนาะพี่น้องเนาะ ขึ้นเฮือหรือว่าลงน้ำ ก็รอติดตามเด้อพี่น้องเด้อ ว่าเฮาสิไปกินหยังอยู่ไสเนาะพี่น้องเนาะ ติดตามคลิปหน้าละกันพี่น้อง ไปละพี่น้อง สวัสดีครับผม จ้า จ้า